프랑스 굴은 어떤 맛일까? 장보러 동네 마트에 갔는데 프랑스산 생굴이 있어 사왔습니다. 가격은 99크로네, 한국 돈으로 약 19,200원. 나무 상자에 굴칼 1개와 9개의 굴이 들어있습니다. 프랑스 서쪽 바다 비스케이반에서 생산되었습니다. 행주를 사용해 굴을 감싼 후 벌어진 틈으로 굴칼을 넣어 조심히 굴을 까줍니다. 굴 까는 방법은 다른 유튜브 영상을 참고해 주세요. 레몬도 함께 준비했습니다. 한국의 굴은 우유 맛이 나고 바다의 향긋함이 퍼진다면 프랑스 굴은 깔끔하고 상쾌한 맛이 있습니다. 그런데 한국 굴에 비해 비싸긴 하네요. 여름이 오기 전에 한번 덴마크 굴도 먹어봐야겠네요.